ลวงพ่อก็ว่าได้ ญาติโยม พ่อแม่ครูบาอาจารย์มานั่งฟัง โอ้ สิว่าจั่งใดน้อ สิว่าจั่งใด เอาส่ำความรู้มีนั่นล่ะ หลวงปานท่านเจ้าด็อกเตอร์มหาชัยว่า ท่านบอกอาจารย์มหาพรพิรม เรื่องพระคุณพ่อพระคุณแม่ ก็สิว่าไปนั่นล่ะ ญาติโยมนะ ดังนั้นจั่งใดก็ดี เกริ่นๆ ไว้ ญาติโยม บุญพามา บุญพามานี่จะได้พบได้เจอกัน อาตมาก็ได้คุยกับพ่อใหญ่ พ่อใหญ่ใบกับหลวงพ่อด็อกเตอร์ หลวงพ่อเจ้าอำเภอบ้านไผ่เฮา เพิ่นไปพบไปเจอกันอยู่ที่ประเทศอินเดียว่างั้น ผู้ข้าก็ไปบ่พ้อหลวงพ่อจักเทื่อมหาชัย ปีละครั้งไป ปีกายนี่ผมก็ไปแสดงธรรมที่วัดลาวพุทธคยาที่ใต้ต้นโพธิ์เทศน์มหาชาติ ปีนี้ไม่ได้ไป ติดงานหลาย ไม่ได้ไปปีนี้ ไปทุกปีครับผม ที่ปีนี้ไม่ได้ไป ดังนั้น มันปิงกันแม่นบ่ บุญได้พามาเนี่ย ญาติโยม บุญพามา บ่แม่นว่าสิ่งที่บังเอิญได้พบกัน ดังนั้นบุญเนี่ยสะสมมาไว้ในอดีตชาติจนถึงปัจจุบัน บุญกุศลเฮาเคยสั่งสมคุณงามความดีเอาไว้ อาตมาก็บ่คิดบ่ฝันว่าสิได้มาเทศน์บ้านเฮา ได้มาเทศน์ครบรอบคุณพ่ออายุ 81 ปี ญาติโยม ซึ่งบ่ได้มาพ้อท่านอาจารย์ด็อกเตอร์มหาชัย บ่ได้มาพบมาพ้อหลวงพ่อเจ้าอำเภอบ้านไผ่ เพิ่นก็ โอ้ ขวัญชัยมา รู้จักกัน แต่บ่เคยไปเทศน์วัดเพิ่นจักเทื่อ บุญยังบ่ทันฮอด เพิ่นว่าปี 62 โอ้ 72 พุ้นละ ว่าซั่น 70 71 จองไว้แล้ว โอ้ย สิบ่ตายก่อนติหลวงพ่อ ตายก่อนคืออาจารย์ยาวบุญฮอดหลวงพ่อเด้ เนี่ย นี่แหละญาติโยม จั่งใดก็ดี มันขึ้นอยู่กับกรรมของเราถือมา จะกรรมดีหรือกรรมไม่ดี พระพุทธเจ้าของเราบอกว่า กัมมุนา วัตติ โลโก สัตว์โลกย่อมเป็นไปตามกรรม กรรมก็คือการกระทำนั่นแหละคุณโยม เพราะว่ากรรมดีและกรรมชั่ว กรรมดีกรรมชั่วก็ตาม ญาติโยม อันนี้เรามานั่งตรงนี้ ล้วนแล้วแต่เป็นกรรมดี ญาติโยม บุญพามา เนี่ยล่ะ ท่านบอกว่า หนึ่ง มาดีเพราะมีบุญ สอง อยู่ดีเพราะมีคุณ สาม ไปดีเพราะมีทุน นี่ล่ะ ญาติโยมเฮา ดังนั้น ผู้ใดก็แล้วแต่ บุคคลใดก็แล้วแต่ ที่มาพบมาพ้อมาเจอกัน ไม่ใช่เหตุบังเอิญ อันนี้บุญล้วนๆ ว่าในหลักทางพุทธศาสนา ญาติโยม โดยเฉพาะพ่อแม่ครูบาอาจารย์ ญาติโยม ได้พบได้พ้อได้เจอกัน คือว่าหยังก็ มาเห็นก็เป็นบุญตา ได้มาเจรจาได้เป็นบุญปาก ญาติโยม วาสนาพามาจริงๆ ดังนั้นจั่งใดก็ดี มาดีเพราะมีบุญ